ขอต้อนรับเข้าสู่ช่องป้าจำลอง สหายหลายคนเด้อ วันนี้ก็มาดูสวนค่ะ มาดูสวนยาง คิดฮอด ไม่ได้มาเบิ่งหลายมื้อละ ดูฟักทองคุณยายก็ลามลึกไปแล้ว มาดูหมากแตงโมพร้อม หมากแตงโม คืออันนี้ไม่ได้ค่ะ เอาขึ้นไปที่ละ ให้มันลามเข้าป่าไป มาลามในสวนบ่ได้เด้อ มันจะไปกิน ถั่วลิสงยายก็โตขึ้น โตขึ้นเนาะ ฮะ แม่นผู้ใดมาลักกินหมากแตงเนาะบัดนี้ อ๋อ โอ้ คนลักกินหมากแตงข้อย เห็นบ่ ค่อยปกไว้นะ ลักกินได้ เห็นบ่ นี่ นี่ ค่อยปกไว้นี่ เขายังลักกินเลยนะ บ้านนี้ขี้ลักเลย เออ ไม่ทำ อยู่ในสวนนะ เขายังมาลักนะ เอฟซี คิดดู โอ้ย บ่ไหวอันนี้ อย่าว่าได้หมากแตงโมนี่ก็เอาไปกินแล้ว ใช่วะ แตงโมข้อยอยู่ไส หาบักแตงโมบ่เห็น ดู หมากแตงโม หมากแตงโม แตงโม เสร็จแล้ว แตงโมก็เสร็จแล้วเฮีย หมากแตงโมก็เฮียหนึ่งลูก เฮียหนึ่งลูกแล้ว เก็บเอาหนึ่งลูก เออ อย่าว่ามันบ่เฮียเด้อ เขาขี้ลักเด้อ บ้านอันนี้นะ เออ นี่ ยางนี่ตายแล้วเนี่ย เห็นไหมนี่ ตายแล้ว เพราะว่ามันบ่ยังดอก ต้องเอามาใส่ ต้องเอามาแซมใส่ มันบ่ยัง ยางต้นใหญ่แล้ว นี่ถอดยอดเลย ยางถอดยอด อันนี้มันมีก้อนหิน ไปดูเครือนั้นกันเลย นี่ก็ถอดยอดแล้วนะ ยางน้อย ถอดยอด หมากแตงน้อยนะ หมากแตงน้อย ปลูกไว้เด้ บ่ปลูกไว้ คนมาลักเอาเด้ เห็นบ่ มันลักเอาแล้วอะ ลักกินแล้ว เห็นบ่ เข้าบ้านแล้วมาลัก มันจะยังมีขี้ขโมยมาลัก ข้อยยังบอกคุณเจ้าอยู่ นี่ ลูกนี่ลูกใหญ่ ลูกนี่ลูกใหญ่นะคะ ไม่ได้ค่ะ ปลูกเอาไว้กิน เอาไว้กินสุกนะคะ เอฟซี เพราะคุณยายปลูก คุณยายก็อยากกินใช่ไหม ถ้าคุณยายไม่อยากกิน คุณยายจะปลูกทำไม ใช่ไหม ถูกต้องไหมคะ ที่ยายพูด โอ๊ย อยู่ใส มีสองหน่วยเลย หน่วยใหญ่อีกหน่วยหนึ่ง แต่ว่ามันอยู่ตรงไหน เพราะยายจำบ่ได้แล้วว่ะ นี่ ใช่เนี่ย ยายปลูกไว้อยู่ เดี๋ยวเอามาปลูกใหม่ก่อน ถ้าเราปลูกเขาก็รู้ว่าเราเห็น เขาก็มาแกล้งเอา นี่ยางนี่มันปงเลยนะ ไม่ให้มันเกาะต้นยางเลย ตาก็บ่เห็นหุง โอ้ย จะมากินหมากแตงโม เขาเอาไปกินจ้อย เจ้าของให้ งมเบิ่งนะ อู้ โอ้ นี่หน่วยน้อย อันนี้ปิดไปกินโลด จ้ำแจ่วกิน นี่ แซ่บ ลูกซ่ำนี้พอดีกินกับแจ่วเลย พี่น้องเอ้ย นะ อีหลี พอดีกินกับแจ่ว ค คุลูคิเลอยู่ บ่ได้ เจ้าของไฮ่ลักเอา ขอก็ไม่ว่าล่ะ นิสัยบ่ดี ไปเบิ่งตรงนี้ก่อน โอ้ย มีบ่เนี่ย ตรวจสอบก่อนเด้อ ยังเป็นเนาะ โอเคค่ะ ขอจบคลิปแค่นี้เด้อ ขอบคุณค่ะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งเข้ามาแต่ไปหาเห็ดค่ะ ขอบคุณค่ะ บ๊ายบาย